నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నారు ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తీసుకెళ్ళి నా ఫోన్ తీసుకొని నువ్వు ఎవరివే తాళ చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వను తీసుకో ఇస్తావా ఇవ్వా చెప్పు తీసుకోవడానికి లేదు అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండి రా పట్టుకోండి